الحمد لله والصلاة والسلام على رسول الله وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއަދު ތުރުކީ ވިލާތަށާ ސޫރިޔާއިން މި އައިސްފައިވާ ބިންހެލުމުގަ އެތާނގެ މުސްލިމް އަޚުންނާ އުޚްތުން އެވަނީ އަޅުގަނޑުމެންގެ އެހީތެރިކަމަށް ބޭނުން ޖެހިފަ. ދުނިޔޭގެ ކޮންމެ ހިސާބެއްގަ މުސްލިމަކަށް ވޭނެއް އެޅި ކަމުގައި ވިނަމަސް، އެއީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ އަޅާ ވޭނެއްކަމުގަ މެނުވީ ނުވޭ. މުސްލިމުންނަކީ އެއްބަނޑު އެއްބަފާ ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنما المؤمنون إخوة. މުއުމިނުތަކުންނަކީ އަޚުންތަކެކޭ. އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ގޮތުން، ދީނުގެ ގޮތުން އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް ކުރިމަތިވެފައިވާ މި ކާރިސާގަ އެތައް ބައެއްގެ ގޯތި ގެދޮރު ވަނީ ނެތި ހަލާކުވެގެން ގޮސްފައިވާ. އެތައް ބައެއްގެ ޢާއިލާގެ މެމްބަރުންތައް ވަނީ އެ ވެއްޓުނު އިމާރާތްތަކުގެ ދަށުވެ މަރުވެގެން ގޮސްފަ. އެތައް ބަޔަކު ވަނީ ޙާލުގަ ޖެހި ބިކަވެފަ. މިފަދަ ޙާލަތެއްގަ ވާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އެހީތެރިވުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް އެދޭ ފަދަ ހެޔޮ ކަންތައްތައް އަނެއް މުސްލިމް އަޚާޔާ މެދުގަ އެދުމަކީ އަޅުގަނޑުމެންގެ އީމާންކަން ޞައްޙަވުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ވީމާ، އަޅުގަނޑުމެންގެ އިސްލާމީ އުއްމަތަށް މި ކުރިމަތިވެފައިވާ ބޮޑު ކާރިސާގަ އަޅުގަނޑުމެންނަކީ އެއް އުއްމަތެއްކަން ހަނދާންކޮށް، އަޅުގަނޑުމެން އެމީހުންނަށް ހެޔޮކަމެއް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ މުދަލުން ކިތަންމެ މަދު މިންވަރަކުން ހޭދަކުރި ކަމުގައި ވިނަމަވެސް، އެއީ އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް އެކަމުގެ ދަރުމަޔާ ޘަވާބު ލިބޭނެ ކަމެއް. އަޅުގަނޑުމެންގެ މުދަލުން ހޭދަކުރެވޭ 0.5 ރުފިޔާގެ މިންވަރު ނަމަވެސް، އަޅުގަނޑުމެންނަށް އާޚިރަތުގަ އެއީ އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތުގަ ބުރަދަން ބޮޑު އެއްޗެއް ކަމުގަ ވެގެންދާނެ. ވީމާ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ފުރުޞަތެއްގަ އެ ޙާލުގަ ޖެހިފައިވާ އަޅުގަނޑުމެންގެ އަޚުންނަށް، އަޅުގަނޑުމެންގެ އުޚްތުންނަށް، އެ ޙާލުގަ ޖެހިފައިވާ މުސްލިމްތަކުންނަށް އެހީތެރިވަމާ ހިންގަވާ.